ఉప్పు రంగు మారినంత మాత్రాన గుణం మారుతుందా? లెట్స్ క్రాక్ దిస్ పింక్ సాల్ట్ హైప్. హాయ్, దిస్ ఇస్ డాక్టర్ సాయి సింధు. వైట్ సాల్ట్ అయినా పింక్ సాల్ట్ అయినా రెండిట్లో ఉండేది సోడియం క్లోరైడ్, అండ్ రెండిట్లో సోడియం కంటెంట్ సేమ్ లెవెల్లో ఉంటుంది. సో ఈ సోడియం ఎక్సెసివ్ గా ఎప్పుడు తీసుకున్నా బీపీ, హార్ట్ ప్రాబ్లమ్స్, కిడ్నీ ప్రాబ్లమ్స్ వస్తాయి. వైట్ సాల్ట్ లో అయోడిన్ ఉంటుంది, పింక్ సాల్ట్ లో అయోడిన్ ఉండదు. సో మనకి థైరాయిడ్ ప్రాబ్లమ్స్ కొని తెచ్చుకున్నట్టే. పింక్ సాల్ట్ ఈస్ మైండ్, నాట్ ప్యూరిఫైడ్. అందులో ఆర్సెనిక్, లెడ్, మెర్క్యూరీ, కాడ్మియం అనే హెవీ మెటల్ ఇంప్యూరిటీస్ ఉంటాయి. పింక్ సాల్ట్ లో 80+ మినరల్స్ అని చెప్తారు, బట్ యాక్చువల్ గా అవి వెరీ ట్రేస్ అమౌంట్స్ లో ఉంటాయి. బాడీకి అవి పెద్దగా బెనిఫిట్ ఏం చెయ్యవు. సో సేమ్ సోడియం, సేమ్ అమౌంట్ ఆఫ్ బీపీ రిస్క్ ఉంటుంది, నో అయోడిన్, థైరాయిడ్ ప్రాబ్లమ్స్ వస్తాయి, అండ్ ప్రైస్ ఎక్స్ప్లోడ్ అవుతుంది. ఇన్ఫ్లుయెన్సర్స్ చెప్పింది నమ్మి అర్థం లేని హైప్ వెనుక పరిగెత్తి ఆరోగ్యాన్ని పాడు చేసుకోకండి. సాల్ట్ అంటే టేస్ట్ కి, ట్రెండ్ కి కాదు. థ్యాంక్ యూ.